বাদে বাদে ভাঙ্গি যাইবো, আবার হদিন বাদে বাদে ইয়ান সুন্দর গরে। খোলা ইদ্দা, ব্রিজ ইয়ান পারত তো। আপনি ঠিকাদার? আমি এই ব্রিজের না, অন্য রাস্তার ঠিকাদার। তবু এক খাই ফেলে, ই না আছে, হইতে এন সংস্কার কেন অর হইতে ন পারি। এন হাজ ন দে ভাই, এন গা হইতে বহুত দিন, হ বছর প্রায় 2.5 বছরের হাছাহাছি প্লাস অই গিয়ে। খরানদ্বীপ এবং চরণদ্বীপর মাঝখান দিয়ে ব্রিজখান, যে ব্রিজখান আছে দীর্ঘদিন ধরি এই অবস্থা, হদিন বাদে বাদে ভাঙ্গি যাইবো, আবার হদিন বাদে বাদে ইয়ান সুন্দর গরে। কি ব্রিজখানর মা বাপ নাই দে, হনেকেই ঠিকভাবে, হনেকেই ব্রিজখান সুন্দরভাবে, হনেকেই হাজ গরি ন পারে। এখন আঁর মা অক্কল আইয়েদে অনেক আস্তে আস্তে, খুব স্লো, বিপদত ফরি যাইবো, ইতাল্লা মনে গরি খুব আস্তে আস্তে মা অক্কল আইয়ের। এই ধরনর আসলে কষ্ট ব্রিজ ইয়ানত। অনেক আস্তে আস্তে, ভয়ও লাগের মা। ভাঙ্গা দে দিয়ান আল্লাহ দেখের, আরো যাই ন পারি, ম্যানেজার হাজ ন গর দিন ইতারা করতে। হাজ হনে ন গর দে? গাড়ি, এই তো মোটরসাইকেল। কেন, ব্রিজের সম্পর্কে কিছু কবেন না? ব্রিজের সম্পর্কে, আপনি সব দিয়ে বিষয়ে কিছু কবেন না? আমরা বললে জি? আমি ঠিকাদার তো। আপনি? বললে, হ্যাঁ। আপনি ঠিকাদার? আমি এই ব্রিজের না, অন্য রাস্তার ঠিকাদার। তবু একটু জিজ্ঞাসা করতে চাচ্ছি, কারণটা কি হচ্ছে এটা? এই ব্রিজটা? জি। না, ব্রিজটা তো খুব গুরুত্বপূর্ণ। এই ব্রিজটা খুব তাড়াতাড়ি হওয়ার দরকার। জি। এবং এটা না হওয়ার পিছনে কারণ হলো যে এটার যে সাবেক যে ঠিকাদার, জি। ওই ঠিকাদার, উনি আওয়ামী লীগ করতো। জি। ফ্যাসিস্টের। জি। উনি রাউজানের মেয়র ছিলেন, যার কারণে 5ই আগস্টের পরে উনি পলাতক। এই পলাতক থাকার কারণে এই কাজটা হচ্ছে না এখন। কিন্তু অফিস যথেষ্ট চেষ্টা করতেছে, হয়তো নতুন করে আবার কাজ শুরু করবে, এরকম আমরা শুনছি। বিষয় বলতে না, যেন ধরুন আরে বল হলে দিয়ে যে কেরানি বাজার লই, হানুপাড়া লই যে সমস্যা ইয়ে না দিয়ে বহুত দিন ধরি। বহুত দিন, হ বছর? প্রায় 2.5 বছরের হাছাহাছি প্লাস অই গিয়ে। হাজ ন অয়, বুঝছেন না? জি। তো এখন চাইতে যত সম্ভব আঁরা তো যদি যাতায়াত, যদি উন্নয়ন হাজ গরন যদি কি হয়, স্বাভাবিক আঁরার তো যাতায়াত সুবিধা এখন বেশি ভালো হয়, বুঝছেন না? এন আকলে সরকারের প্রতি আবেদন থাকবে তো শুধু আঁরার কি, এই ব্রিজের অতি সহসা যেন তাড়াতাড়ি হয়ে যায় কিবা, বুঝছেন না? আর আঁরার যাতায়াত পথ ভালো হয়, ঠিক আছে না? ধন্যবাদ। ইলিশ দেহি গাড়ি কেন আগে, কেন ওয়েট করুন? কিন্তু আজি আঁরা হষ্ট পাইদ্দে অনর প্রায় 2 বছর প্লাস। এই আর কি। এন হাজ ন দে ভাই, এন গা হইতে পারলাম না, কি হারনে মোর হাসি। ভাই, এরে ব্রিজত যে তোর সাইকেল চলাইতে লাগবে, যদি ভাঙ্গি ফরি যাইলে কেন গরিবে দে? ঠিক আছে, তো ঠিক আছে। ঠিক আছে। শরম লাগে দে না নতুন? ওই আরেকগো নিছে। জি, আরেকগো বড় নিছে। কি রে দে, তোর কিতে লাগবে দে রে? ইবে তো মাথা তার ফানলার। ইয়ান হাজ ন অর কিল্লাই কেনে হইলে মেলা, টিয়া ফইসা আছে না নাই? টিয়া খাই ফেলে ই না আছে, হইতে জন্য ওরা ইয়ান এ দেশর জনগণ, মেম্বার চেয়ারম্যান হইতে বুঝি। এই সমস্যা ইয়ে। মানে, অনেক ঝুঁকি ফরি কিল্লাই এরে আইস্যন দে? আইস্যন দে কিল্লাই, এক্কান গরি হন তো? ঝুঁকি ফরি আইস্যি দে হাজ গরিবার লাই। হাজ গরিবার লাই, হাজ ন গরিলে তো তোর সংসার তো চলতো না, ঠিক আছে না? আচ্ছা, শোন, কত কষ্ট গরি ড্রাইভার অক্কল। উন্দি দি সিএনজি ড্রাইভার অক্কল বই দেখি। ইয়েন সংস্কার কেন অর হইতে ন পারি, যাইতে ন পারি না আঁরা, আঁরা তো খুব কষ্ট অই যার গর। সরকারের হাতে দাবি ইয়ান সংস্কার করতো।